ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށްޓަކާ އަޅުމެން މި ކުރާ ދަތުރުގަ މިއަދަކީ އަޅުމެން މަދީނާގެ އެކި ތަންތަނަށް ޒިޔާރަތްކުރުމަށް ހަމަޖެހިފައިވާ ދުވަސް. މި ދަތުރުގަ އަޅުމެން މިއަދު މަދީނާގެ ފުރަތަމަ މަދީނާގަ މިހުންނަ ގުބާ މިސްކިތަށް ދަތުރު ކުރީ. އެއަށްފަހު ގުބާ މިސްކިތުގަ އަޅުމެން ދެ ރަކުޢަތު ނަމާދެއް ކުރިން. އަދި އެއަށްފަހު އަޅުމެން މި އައީ އުހުދު ހަނގުރާމަ ހިނގި ސަރަހައްދަށް ނުވަތަ އުހުދުގެ މައިދާނަށް. މި ސަރަހައްދަށް އައިސް މި މައިދާނާ ގުޅޭ ގޮތުން ނުވަތަ އުހުދު ހަނގުރާމަޔާ ގުޅޭ މައުލޫމާތުތައް މި ދަތުރުގަ އަޅުމެންނާއެކީގަ ބައިވެރިވާ ޝޭހު ދެއްވާފަ އެބަވޭ. ހާއްސަ ގޮތެއްގަ މި އުހުދު ހަނގުރާމަ ހިނގާދިޔައީ ކިހިނެއްކަން ހިއްސާ ކުރެއްވި. މިގޮތުން މަދު މުސްލިމުން ވެގެން މި ކާފިރުންނާ ދެކޮޅަށް ހަނގުރާމަ ކޮށްފަ އެބަވޭ. މި ހަނގުރާމާގަ އެތަކެއް މުސްލިމުންނެއް، ފާހަގަކޮށްލެވޭ މުސްލިމުން މި ޝަހީދުވެފަ މިވަނީ. އަދި މި ސަރަހައްދުގަ މި ހަނގުރާމާގަ ޝަހީދުވި ބޭކަލުން މި ފަސްދާނުލެވިފަ އެބަވޭ. އަޅުމެން މި މަޤްބަރާތަކަށް މި ޒިޔާރަތްކޮށްފަ މިވަނީ. އަދި މިކަންކަމާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާކުރައްވާފަ އެބަވޭ. މީގެ އިތުރަށް ވެސް މިއަދު އަޅުމެން މަދީނާގެ އެހެނިހެން މުހިއްމު ތަންތަނަށް ޒިޔާރަތް ކުރުމަށް ހަމަޖެހިފަ މިވަނީ. އަޅުމެން މަދީނާ މި ކުރާ ދަތުރުގަ މަދީނާގެ މިއަދުގެ މޫސުމަށް ބަލާލާއިރުގަ 40 ޑިގްރީ ސެލްސިއަސްގަ މިއަދު މަދީނާގެ މޫސުން ނުވަތަ ހޫނުމިން މި ހުރީ. އުހުދު ހަނގުރާމަ ހިނގި ސަރަހައްދުން ވަފީގާ ހާމިދު، ޕީއެސްއެމް ނިއުސް.